అందరికి నమస్కారం అండి. నా పేరు వనజ. నేను ఇక్కడ సెట్విన్ ఫిర్యాదుగూడ కోఆర్డినేటర్ని. ఇక్కడ ఫిర్యాదుగూడ సెట్విన్ వచ్చేసి మనకి 2021 సెప్టెంబర్లో ఇక్కడ స్టార్ట్ చేశాము. ఇది వచ్చేసి మనకి ఇక్కడ ఫిర్యాదుగూడ మేయర్ గారు మరియు మా సెట్విన్ ఎండి గారి సహకారంతో ఇక్కడ మనం న్యూ బ్రాంచ్ అనేది ఓపెన్ చేశామండి. ఇక్కడ వచ్చేసి మా దగ్గర కోర్సెస్ వచ్చేసి మనకి టెక్నికల్లో వచ్చేసి ఎంఎస్ ఆఫీస్, డిటిపి, టాలీ, పీజీడీసీఏ, డీసీఏ. సో వెరీ నామినల్ ఫీజెస్ తోటి ఇక్కడ ఉన్నాయండి. మా సెట్విన్ గవర్నమెంట్ ఆఫ్ తెలంగాణ కాబట్టి చాలా నామినల్ ఫీజెస్. అందులో వచ్చేసి ఆడవాళ్ళకు వచ్చేసి మనకి ప్రీ ప్రైమరీ టీచర్ ట్రైనింగ్, స్పోకెన్ ఇంగ్లీష్, ఫ్యాషన్ డిజైనింగ్, బ్యూటిషియన్, మగ్గం వర్క్, ఫ్యాబ్రిక్ పెయింటింగ్, ప్లస్ R&AC రిఫ్రిజిరేటర్ అండ్ AC టెక్నీషియన్ ఇక్కడ మనం చెప్తున్నామండి. మంచి మనకు వెల్ ఫ్యాకల్టీ ఉన్నారు మనకి అక్కడ. ఆల్మోస్ట్ 2 yearsలో మనకి ఒక 10 to 12 బ్యాచెస్ కూడా ఇక్కడ వెళ్ళారండి. వెళ్ళిన వాళ్ళు ఆల్మోస్ట్ వాళ్ళ సొంతంగా కూడా ఇక్కడ పెట్టుకున్నారు. ప్లస్ వాళ్ళు జాబ్స్ కూడా చేస్తున్నారు. లేడీస్ అయితే మనకు సొంతంగా వాళ్ళ ఇంట్లోనే కుట్టుకొని వాళ్ళు మంచి సంపాదిస్తున్నారండి. 10 to 12,000 పర్ మంత్. కొందరైతే 30,000 దాకా సంపాదిస్తున్నారు. బ్యూటిషియన్ కూడా వాళ్ళు ఓన్గా కూడా ఇక్కడ పెట్టుకున్నారండి. చాలా మటుకు పిల్లలు పెట్టుకొని ఎవ్రీ మంత్ 50,000 వరకు కూడా వాళ్ళు మనకు సంపాదిస్తున్నారండి. బోటిక్ కూడా స్టార్ట్ చేశారు. మన ఇక్కడ ఫిర్యాదుగూడలోనే 2-3 బోటిక్స్ కూడా స్టార్ట్ చేశారు. వాళ్ళు కూడా వెల్ సెటిల్ అయిపోయారండి. సో ఇంకా మిగతా బ్యూటిషియన్ పిల్లలు కూడా ఇక్కడ మనకు వచ్చేసి లేడీస్ చాలామంది మనకి ఇక్కడ ఎన్రోల్ అవుతున్నారండి. మోస్ట్లీ ఎవ్రీ మంత్ మనకు 100+ వాళ్ళు స్టూడెంట్స్ ఇక్కడ ఎన్రోల్ అవుతున్నారు. ప్రతి ఒక్కరికి క్వాలిటీ ఆఫ్ ఎడ్యుకేషన్ ఇక్కడ చాలా బాగుందండి. ఇది వచ్చేసి నేను అందరూ యూజ్ చేసుకోవడం అనేది సెల్ఫ్ ఎంప్లాయ్మెంట్ అనేది మనం సొంతంగానే ఇంట్లో ఖాళీగా ఉండకుండా ఇక్కడ వచ్చేసి ఏదో ఒకటి కోర్సులో మనం జాయిన్ అయిపోయి మన సొంతంగా కూడా కూర్చున్న చోట మనం సంపాదించుకునేది సెట్విన్ అండి. సెట్విన్లో జాయిన్ కావండి, కంపల్సరీ మీరు విన్ అవుతారు.